우리 지금 말레이시아 산 지가 한 2주 됐나? 하, 시간 빠르다. 나 하루하루가 너무 아까워. 나 너무 만족도가 높아. 나중에 내가 이런 집 사줄게. 살고 싶다라기보다는 지금 순간순간들이 소중하다는 거지. 말레이시아 관광은 못했어요. 그냥 먹고 자느라 바빠가지고. Welcome to Kuala Lumpur. How can I help you explore the city? Is there anything specific you want to know? Hello. I'm here in Kuala Lumpur, Malaysia. I want to go some local market today. Do you know where is good for very local? Yes, there's a great local market called Chow Kit Market. You can find fresh food and clothes there. Would you like directions? I heard about this. What's your favorite part in Chow Kit Market? Chow Kit Market is fun and has lots of food to try. What about Korean food? Sorry, no Korean food here. But you can find it in other parts of Kuala Lumpur. Many people told me about in Kuala Lumpur, so many Malaysian people love to Korean culture and Korean food. Is this true? Yes, that's true. Many Malaysians like Korean culture, K-pop, K-dramas, and food. Alright, I will go into Chow Kit Market. Thank you so much. You're welcome. Have a great time at Chow Kit Market. Chow Kit Market으로 가면은 되게 재밌대. 진짜 여기 말레이시아의 로컬을 한번 느끼러 가보겠습니다. 와, 여기 완전 로컬이다. 일단 이 분위기가 달라. 대박이야. 인도 느낌이 나네. 그니까 여기 인도 음식도 팔고 그러는데. Hi. What is this? Is it this strawberry? No, no, no. Mango. Panto. Yeah. It's like juice. Coconut milk. Coconut milk. Coconut milk. Oh, 여기 아주 그냥 정감 있죠? 계란빵? 아, 여기 인도 쪽 사람들이 좀 많은 것 같다. 우와. 손으로 드셔. Is this nasi lemak? Oh no no, nasi putih, rice, white rice. Nasi putih? Nasi lemak the morning, breakfast. Ah, breakfast. Nasi lemak finish. 이렇게 해서 먹고 싶은 거 담아가지고 밥이랑 같이 먹는 건가 보다. 나시 짬뽕. 나시 짬뽕. Mixed rice. Where come from? I'm from Korea. Oh, Korea. 느낌 좋았다. 하지만은 우리 인도네시아 사람. 그렇지. 다 약간 요런 문화가 있는 것 같아. 약간 이제 반찬들이랑 같이 백반인 거지. 애기 핸드폰 보고 싶었어. 여기 과일이 되게 싸대. 1kg에 7이면 얼마? 7에 21, 2,100원? 2,000원 정도? 이게 한국에는 없는 과일인데 뱀 껍질 과일이거든? 뱀 껍질 같잖아. 뱀 비늘 같잖아. 그래서 이거 까면은 약간 밥맛 나는 그 알맹이가 있는데 꽤 맛있어. 이거 망고 맛있어. 망고 1kg 5. 5? 파이링잇. 1kg 파이링잇. 야, 뭐 한번 먹어봐. 그걸로. 되게 싸다. 맛있어? 달아? 진짜 맛있어. 1kg 갖고 대가니? 오, 코리아. 코리아. 3,500원. 1,500원인 거잖아, 1kg에. 와. 하이, 코리아. 한 세 개 살까? 저희 또 과일에선 또 손이 작아요. 저희가 과일을 다 좋아해서. 좋다. 근데 너무 맛있어. 현금 있어 근데? 나 이런 게. 오케이, 구독자 한 명 늘어나고요. 진짜 저렴하다. 씨, 브루스리 팁신데 안 나와. 나왔어, 나왔어. This one. subscribe. Okay. Thank you. Thank you so much. 사진 찍. Bye bye. 2,600원 정도. 2,600원. 와, 씨, 미쳤다. 미쳤다. 우와. 우와, 이거 뭐야? 아, 여기도 건어물을 파네. 잔치국수 같은 거 이제 먹는 거지. 이 외국에서 시장 다닐 때가 제일 재밌는 것 같아.
오, 신기하다. 완두콩인데 되게 커. 우와. 와, 진짜 대박이다. 이게 다슬기거든요? 이렇게 큰 다슬기 처음 봤어. 겁나 커. 저건 뭐야? 뭐야? 저 안에 빨간 거. 오, 특이하게 생긴 한국에는 없는. 5 링깃. 어, 옥수수, 우리 옥수수 좀 쪄먹자. 5 링깃. 1 링깃. 1. 5 1 2 오케이 오케이. 아니 여기 말레이시아 옥수수가 되게 초당 옥수수 같더라고. 아, 노 땡스 노 땡스 노 프라블룸. 오 노 플라스틱. 아 땡큐 마 땡큐 안녕. 여기 진짜 저렴하다. 진짜 말도 안 되게 차이가 많이 나지. 도리야 안녕하세요. 왜 이렇게 말씀을 잘하죠? 닭 발을 저렇게 인형처럼 이거 그거 같아. 약간 뾱뾱 소리 나는 인형 같아. 어? I come from China. Are you guys from China? Oh yeah, yeah, we are Chinese. Where? But Jilin Changchun. Oh. But I very like a Korean movie. Wow. 안녕하세요. 안녕하세요. 고마워요. Bye bye. 나 여기서 거짓말 안 하고 코리안을 한 10번 들은 것 같아 지금. 그러니까 되게 좋아한다 한국 사람들을. 뭐 생선들도 있고. 한 마리에 10일이면은 3,000원 정도. 천엽이잖아 천엽. 오, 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 어떡해. 불쌍아. 안 돼 아니야 아니야. 아. 노. 진짜 베리 로컬이다 베리 로컬. 이렇게까지 베리 로컬은 아니어도 되는데. 고기가 괜찮은데 상태가. 오 맥이다 맥이. 렐레. 아 여긴 민물고기네 딱 보니까. 전체적으로 물가가 진짜 압도적으로 싸다. 우와 갈치다. 갈치네? 갈치. 갈치인데 조그마다잉. 풀치 같다. 상태들이 나쁘지 않아. 눈동자 보면은 눈동자가 초롱초롱 하잖아요. 와 갑오징어 새끼야. 1kg에 20. 한국에서는 불법이거든요. 근데 여기서는 불법이 아닌가 봐요. 왜? 아, 눈 맞아서. 여러분, 베리 로컬입니다. 나는 근데 좀 걸어다니면서 막 먹자 골목처럼 먹을 것도 먹고 하려고 했는데 그런 게 없어. 근데 여기 시장을 자세히 보시면은 돼지고기가 없습니다. 그 이슬람교를 믿는 사람들을 무슬림이라고 하거든요. 여기 무슬림이 굉장히 많이 사는 나라예요. 코란이라고 성서 같은 건데 최대한 코란에 나온 그대로 살려고 하거든요. 근데 거기에 돼지고기는 이제 먹지 말라고 딱 써 있습니다. 그래서 여기는 돼지고기를 잘 안 팔아요. Ain't never spent a single night in jail. Then get another job and I'll see you in hell. I'm drawn like a moth through the neon lights. I need a bucket of beer and someone to fight. Don't call yourself country if your music is shitty. Or this Carolina boy will take you down to... Is this durian? Yeah. Fresh one? Yeah. Hey, homa. Huh? Hey, homa. We are from Korea. Korea? Yeah. 가짱아 지금 가 짱바 가첩. 안녕하세요. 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 아리가또 고시오시. 여기에서 유명한 음식은 무엇입니까를 영어로 어떻게 말해요? What is the famous dish? What is the famous dish here? 젠장 durian. Brown sugar inside, durian inside. Rice of this one, rice. Is this rice? Rice like milk rice. Milk rice. Okay, I will try one. You want with durian? With durian. 네? 얼떨결에 시키긴 했는데 왜 이렇게 커? 이거 되게 귀엽다. 숟가락. 아 위에 꽂혀 있는 거 봤어? 두리안 안 먹어봤지. 사실은 나도 처음이야. 진짜? 두리안. 어떻게 그렇게 세계여행을 다니면서 두리안 안 먹어볼 수가 있어? 이 두리안이라는 과일이 동남아에서 굉장히 유명한데 뭐 과일의 제왕 이런 별명도 있어요. 근데 호텔 로비에 보면은 두리안 반입 금지라고 써 있거든요. 맞아. 그 말이 왜겠어? 맞아. 냄새가 고약하다. 맞아. 안녕. 와 온다. 어때? 뭐가 와? 와 냄새가. I first time eat durian. 오케이. 와 it smell is very, it's not comfortable for me. 와.
이게 일단 식감은요. 왜 오빠 이렇게 못 먹었던 거야? 아 잠깐만요. 냄새가요. 아, 그 가지 있잖아. 익힌 가지인데 너무 푹 익혀가지고 이게 씹히는 것도 아니고 안 씹히는 것도 아니고 이렇게 녹아? 쭉 녹아버리는데 안에 이 심지는 또 느껴져. 일단 한 입 먹어봐. 아 근데 사람들은 먹으면 또 괜찮다고 하대? 어 그니까 아닌 것 같아. 빨대를 쭉 하면은 밑에 밥이 쫙 깔려있거든요. 빨간색 밥 밥알이 겁나 와요. 약간 버블티처럼. 근데 씹으면 밥이야. 스티키 라이스. 스티키 라이스. 아, 쫀득쫀득. 쫀득쫀득한 밥. 여기 현지 분들은 맛있게 드시는 건데 이 문화적 차이인 거죠. 문화적 그래. 차이. 경험이야. 경험. 응응 그렇지 그렇지. 그렇지. 왜 김치찌개만? 그지? 진짜 음식 맛이 나지. 무슨 찌개 맛이 나지? 과일이 아니고 음식 먹는 느낌이에요. 이거는 먹어봐야 알아, 진짜. 약간 김치찌개인가 감자탕인가 약간 이 중간쯤 냄새가 나면서 그 맛이 나. 원래 이게 5링깃인데 듀리안을 넣어서 지금 20링깃이 된 거거든? 그러니까 듀리안이 얼마나 비싸면. 오, 입에 맞나 보네? 입에 맞는 건 아니지만 먹을만 한가 보네? 신기해. 오. 추천 음식은 무엇입니까를 영어로 어떻게 말하나요? What do you recommend? 라고 하면 돼. What do you recommend? Food? Recommend. One food. You want heavy or just rice? Normal one. Rice or noodles? Rice or noodles. 나왔습니다. 닭고기 볶음밥이에요. 이거 추천해줬죠? 2,262원. 네. 맛있을 것 같아. 맛있죠? 어쨌든 이쪽은 인도네시아나 말레이시아나 일단 나시고랭은 그냥 막 믿고 가는 거야. 기본은 해. 이거 얼마였지? 10링깃. 맛있다 그치? 오징어 왜 이렇게 맛있어? 제가 오늘 일어나서부터 어떤 어플을 하나 사용했었잖아요. 그게 사실은 이제 스픽이라는 어플인데 제가 평소에 이제 영어 공부를 스픽으로 하기도 하고 오늘은 좀 진짜 여행을 다니면서 실생활 실제 여행에도 도움이 될까 하고서 한번 사용을 해본 건데 제 생각보다 굉장히 도움이 됐던 것 같아요. 자 여기서 스픽 어플을 키시고요. 그 다음에 프리톡이라고 있습니다. 나만의 시나리오 만들기 있잖아요. 이거를 누르신 다음에 제가 오늘 아침부터 했던 역할이거든요. 어떻게 한 거냐면 나의 역할은 여행자, AI의 역할은 쿠알라룸푸르 여행 가이드, 대화 및 주제 상황은 여행자가 가이드에게 쿠알라룸푸르에 질문을 한다 하고 대화 시작을 하면 Welcome to Kuala Lumpur. How can I help you explore the city? So I really excited Kuala Lumpur in Malaysia. Can you explain for Kuala Lumpur culture? Yes. Kuala Lumpur is a diverse city with many different cultures. The food, festivals, and customs show this. 이런 식으로 닥쳐야 될 그런 상황이나 예습해야 되는 그런 환경들이 있잖아요. 이런 것들을 만들어서 공부를 해볼 수 있는 거예요. 만약에 제가 영어를 한마디도 못하는데 미국 여행이 너무 가고 싶어. 그럴 수 있잖아요. 그럴 경우에 다시 나만의 시나리오를 만들기 들어가서 나의 역할? 영어를 한마디도 못하는 한국인, 미국 길거리의 시민, 영어를 못하는 한국인이 미국 사람에게 질문한다. Can I help you? 이제 영어를 못하니까 어떤 사람이 이렇게 친절하게 말을 해도 못 알아들었겠죠? 저는 영어를 못하는 사람입니다. 어디에 가서 여행을 하면 재미있게 하루를 보낼 수 있을까요? That's great. There are many fun places to go. Do you like museums, parks, or outdoors? 이렇게 한국말로 얘기를 해도 알아서 번역을 해서 질문을 해주거든요. 이거를 보고 읽어도 되고 아니면 이걸 그냥 보여줘도 되고 그러면 이게 자연스럽게 암기가 되겠죠. 이렇게 공부를 한 사람이 미국에 가면 안 한 사람보다는 훨씬 더 덜 당황할 거 아니에요. 그리고 이게 좋은 게 뭐냐면 현지 다니면서 직접 사용을 하면서 공부를 하다 보니까 그냥 방에서 공부를 하는 것보다 훨씬 더 뇌리에 박혀요. 대화를 마친 후에는 내 문장에서 옆에 보면 별 표시가 있잖아요. 이걸 누르면 내 문장이 어떤 게 틀렸는지 어떻게 말하면 조금 더 자연스러운 대화로 말을 할 수 있는지 이런 식으로 알려주는 기능이거든요. 이것도 정말 대박이죠. 제가 오늘 낮에 말레이시아 쿠알라룸푸르의 한국 문화 열풍에 대해서 좀 질문을 했었잖아요. 한국 음식점들이 난리 난 지역이 있대요.
저녁 시간에 그쪽으로 좀 가보도록 하겠습니다. Well, I miss the kick in the big game. Nail my driving test. Misspelled my ex-girlfriend's name on the tattoo on my chest. Cause I can't see nothing right. And I can't seem to get along. 부산집. Oh, thank you. 일단 이름이 부산집. 내리자마자. 근데 딱 봐도 한국 사람들은 다 아닌 것 같고 그냥 부산인데? 나 한국 분들인 줄 알았는데 웨팅하시는 분들 다 영어 쓰시고 막 뭐 여러 가지 막 언어를 구사하셔. 한국 사람 아닌 것 같아. 바이링구얼. 바이링구얼이 뭔데요? 바이링구얼은 두 가지 언어를 쓰는 사람들을 말합니다. 부산 감천마을. 아 대박이야. 그리고 영어는? 감천시티. 부산오. 그럼. 영어로? 부산타월. 부산타월. 쭈꾸미 삼겹살집이네. 대박이다. 아 쭈꾸미 삼겹살 괜찮은데? 아 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11. 와 씨 겁나 맛있겠다. 그니까 아 그냥 한국이야. 심지어 밀면이 있어. 오 대박 함흥냉면. 저기 왼쪽에 돼지국밥, 닭곰탕, 순대국밥. 신양평 해장국. 뭐야 오마이갓 포차. 해산물 포차. 일단 여기 지금 한국 아닙니다. 이마트 24시 있고요. 여기 불도장 여기야 오빠. 여기 어? 짜장면 판다 그랬어. 류쌤이 여기 오자마자 겁나 검색했던 곳이 이건데 불도장. 이거? 아 대삼식당. 저기도 보면은 아 족발집 있는데 88김밥. 그리고 옆에가 지금 왕족. 아 족발 먹고 싶어요. 그리고 저 위에가 지금 바다야. 오 스카이 당구장. 디자인 인테리어가 너무 한국스럽잖아. 이건 누가 봐도 한국 사람이 만든 거야? 그냥 한국인데? 이건 한국 사람이 안 만들었으면 반칙이야. 안녕하세요. 자리 있어요? 지금 기다리셔야 돼요. 냉삼이라니 참을 수 없다. 아 근데 외국에서는 브루스를 말고 그냥 브루스까지만 해줘. 왜? 아, 창피해. 브루스리 손님 막 이래. 사람들 다 쳐다봐. 그러면 냉동 삼겹살, 양념 삼겹살, 대김치. 뭐 너무 깜짝 놀랐어. 실비김치 만두가 있어. 어? 나 이거 너무 먹고 싶었어. 오. 지금 TV에서 뭐 나오고 있냐면 가요 톱10 잭스키스가 나오고 대박이야. 있어. 어쨌든 만석이잖아. 근데 중요한 건 한국인이 아직 한 명도 없어. 우리만 한국인이고 다 외국 사람. 미쳤어. 고맙습니다. 아 이 정도까지 바란 건 아니었는데 그지? 장난 아니다. 한국보다 더 잘 나오면 어떡해. 대박이다. 떠서 먹어 드릴까요? 빨리 나온다. 안 드셔도 그냥 될 것 같아. 빨리 나오는 것도 한국 같아. 역시. 고맙습니다. 대박. 거기에 밥 올려야 되는 거 알지? 아. 자, 여기서 두 가지 타입이 있단 말이야. 얘를 먼저 먹느냐, 얘를 먼저 먹느냐. 오빤 술보다 안 드시니까. 맞아? 이렇게 먹으면 술맛은 하나도 안 나. 술맛을 느끼려고 술을 마시는 거지. 가끔 이럴 때가 있어. 한식당 갔는데 약간 내가 봤을 때 맛이 별로야.
한국인들이 안 좋아해. 근데 외국 애들만 줄을 서. 그럼 약간 아 이거 제대로 된 한식 아닌데 이럴 때 있거든. 근데 여기는 제대로 된 한식 맞아. 그 티셔츠 누가 사줬어요? 에? 그 티셔츠. 제 용돈으로 샀는데. 누가 골라줬어요? 근데 그게 있어요. 뉴쌤이 이거를 먼저 이거 괜찮지 않아 라고 하면 맞아요. 근데 만약에 안 했어도 제가 했을 거예요. 아 이거 예쁘다. 아 웃기시네. 근데 좀 빨랐을 뿐이지. 아, 이거 잡혀가지. 와 치즈랑 감싸는구나. 몰라. 누가 말을 못 하고 내가 자리 없으면 했나 봐. 우와. 식구탕에서 계속. 그치 지금도 똑같아. 쌍둥이 빌딩 페트로나스 타워인가? 9월 아직 저희가 제대로 구경을 못해봐서 그거 한번 구경해보러 가보겠습니다. 엄청 빌딩이 예뻐요. 외계 생명체가 타고 온 우주선 같아. 너무 아름답다. 멋있다. 와. 나 진짜 랜드마크에 별 감흥이 없는데 파리 에펠탑이랑 이거랑 진짜 멋있다. 맘먹어. 여러분 진짜 내가 너무 여유가 있다 하시면 W호텔 가세요. W 최고입니다. 저게 수영장인데 아... 이게 완전히 앞에서 눈앞에서 보인다고. 전망이 죽이긴 하네. 다음에 오면은 W 가자. 아름다. 쿠알라룸푸르 처음 왔을 때 류쌤이 외국에서 어학원 한번 다녀보고 싶다고 해가지고 저희도 한번 가봤는데 최소 무조건 한 달부터 가능하고 그리고 금액이 생각보다 좀 많이 비쌌어요. 어학원 하면 잘 가겠냐, 스픽이나 열심히 하자 약간 이렇게 얘기를 했거든요. 이동하는 시간이나 버스, 뭐 비행기, 차 안 뭐 이런 데서 틈틈이 공부를 할 수 있다는 게 이 최대 장점인 것 같습니다. 구독자분들을 위해서 특별 할인 혜택을 또 드린다고 하니까 더보기란과 고정 댓글에 링크 남겨놓을 테니까 이번 기회에 영어 공부를 시작해보는 것도 괜찮을 것 같습니다. 오늘 영상은 여기까지 하도록 하겠습니다. 여러분 안녕. Peace out. Bye.